안녕하세요. 오늘은 유튜브 기능 중에서 저희가 어떤 사람을 구독했을 때 그 사람이 동영상을 올리거나 하면 저희 핸드폰으로 이렇게 알람이 올 때가 있습니다. 근데 그것이 알람이 받을 때는 좋지만 또 원치 않을 때도 있거든요. 그래서 그 알람을 어떻게 켜는지 또는 어떻게 그 알람을 끄는지 그 방법을 소개해 드리려고 합니다. 쉬우니까 저를 잘 따라와 주시길 바랍니다. 네, 한번 봐볼게요. 구글 크롬을 먼저 더블 클릭해서 열어줍니다. 자, 그 다음에 저 같은 경우엔 여기 이미 유튜브에 들어갔어서 여기 기록이 남아 있는데요. 이 기록이 없으신 분들은 여기 위에 하얀 부분에다가 유튜브를 쳐주시면 됩니다. 저는 이미 들어갔어서 이렇게 바로 자동적으로 이렇게 쳐지는데요. 이렇게 안 나오시는 분들은 그냥 끝까지 다 써주시면 돼요. youtube.com. 네, 그 다음에 엔터를 눌러주시면 됩니다. 자, 이제 유튜브로 이동하게 되었는데요. 여기서 왼쪽에 보시면은 저 같은 경우엔 홈, 인기, 구독, 그 다음에 뭐 최근 본 동영상 이렇게 나오게 되는데 저는 한글로 설정을 해놨기 때문에 이게 한글로 보이게 되는데 혹시 한글이 안 보이시고 영어로 되시거나 다른 언어이신 분들은 그 언어를 바꿀 수가 있습니다. 간단하니까요. 그건 먼저 한번 설명해 드릴게요. 자, 이미 이 구글 계정으로 이 유튜브를 로그인 하신 상태라면은 여기 오른쪽 끝에 보시면은 여기 위쪽에 이렇게 이니셜이나 아니면 또는 사진의 모양이 보이실 거예요. 여기를 마우스 왼쪽으로 한번 클릭해 주시고요. 여기 밑쪽으로 내려가시면은 언어, 영어로 되어 있으신 분들은 랭귀지라고 되어 있으실 거예요. 여기를 한번 클릭해 줍니다. 그 다음에 여러가지 이제 언어들이 나오는데 한국어는 이제 밑쪽에 있거든요. 그래서 마우스를 여기 막대기를 잡고 쭉 드래그 해 주셔서 밑으로 내립니다. 그 다음에 여기 한국어를 클릭해 주시면은 이제 유튜브의 언어가 한국어로 바뀌게 되어집니다. 클릭할게요. 자, 그러면 이제 한국어로 이제 다 바꾸셨고요. 그 다음에 왼쪽에 보시면 이렇게 보이시는데 이게 만약 안 보이시는 분들은 여기 위쪽에 유튜브 글씨 왼쪽에 가로로 된 줄 3개가 있습니다. 요거를 한번 클릭해 주시면은 저와 같이 이렇게 메뉴들이 나오시게 될 거예요. 자, 여기 보시면은 구독이라는 글자가 보이시는데요. 여기 위에 있는 구독 글자가 아니라 여기 라이브러리 밑에 있는 이 구독 글자를 눌러 주셔야 됩니다. 이거를 한번 눌러 볼게요. 자, 누르니까 현재 제가 구독하고 있는 그 채널들이 나오게 되었는데요. 여기 구독 중이라고 되어 있죠. 그리고 현재 채널들의 팔로우 숫자가 구독자 숫자가 이렇게 나와 있습니다. 그 다음에 여기 오른쪽에 보니까 이렇게 종 모양이 있는데요. 지금은 그냥 종 모양만 있지만 여기 종을 한번 클릭하게 되면 왼쪽으로 이렇게 울림 표시가 되어지게 됩니다. 이 표시가 되면은 이제 이 채널에서 어떤 영상을 올렸을 때 알림을 받는다는 그런 표시예요. 그렇기 때문에 여기를 한 번 더 클릭을 해주시면 이렇게 울림 표시가 없어지게 되고 그 다음에 어떤 영상을 올리더라도 이 채널에서 어떤 동영상을 올리더라도 알람이 오지 않게 되어집니다. 자, 오늘 간단하게 유튜브를 저희가 구독을 하면서 많은 채널들을 이제 구독을 하잖아요. 그러면서 이제 핸드폰이나 이렇게 알림을 받지 않는 방법, 또 받는 방법에 대해서 알아봤고요. 또 이제 사이드로 이제 유튜브의 언어를 바꾸는 방법도 같이 알아보았습니다. 네, 이런 방법을 통해서 매번 이렇게 여러 가지 알림이 떴던 분들은 이 방법을 통해서 이렇게 설정을 바꾸실 수가 있으니까요. 많이 활용해 주시고 또 다음 시간에 찾아뵙도록 하겠습니다. 네, 감사합니다.